Hello everyone, welcome back to Vidya's Home Beauty Knowledge channel. ఈ రోజు నేను చెప్పబోయే ఈ టిప్స్తో ఈ చాక్లెట్ మగ్ కేక్ని 1 మినిట్లో మైక్రోవేవ్లో తయారు చేసుకొని చూడండి. చాలా పర్ఫెక్ట్గా వస్తుంది. తప్పకుండా ఇది అందరికీ నచ్చుతుంది, పిల్లలకి చాలా బాగా నచ్చుతుంది. ఎలా చేసేయాలో చూసేద్దాం. ఒక మైక్రోవేవ్ సేఫ్ మగ్లోకి మైదా ఒక 4 టేబుల్ స్పూన్స్ తీసుకోవాలి. తీసుకున్నాక అందులో 3 టేబుల్ స్పూన్స్ షుగర్ పౌడర్ వేసుకోవాలండి. మీరు షుగర్ కాకుండా షుగర్ పౌడర్ వేసుకుంటే చాలా బాగా వస్తుంది. తర్వాత అందులో 1 టేబుల్ స్పూన్ కోకో పౌడర్, అలాగే హాఫ్ టీ కాఫీ పౌడర్ వేసుకున్నాక ఇప్పుడు అందులో వేసుకోవాల్సింది 1 టీ స్పూన్ బేకింగ్ పౌడర్. 1 టీ స్పూన్ కన్నా కొద్దిగా తక్కువైనా ఏం పర్వాలేదు. నేను ముందుగానే సాల్టెడ్ బటర్ని కరిగించి పెట్టుకున్నాను. ఇప్పుడు ఆ మెల్టెడ్ బటర్ని 1.5 టేబుల్ స్పూన్ లేదు అంతకన్నా ఎక్కువైనా 2 టేబుల్ స్పూన్స్ అయినా వేసుకున్నా బాగుంటుంది. తర్వాత వేసుకోవాల్సింది వెనిలా ఎసెన్స్, ఒక ఫ్యూ డ్రాప్స్ చాలండి. ఒక 6 డ్రాప్స్ వేసుకున్నాను నేను ఇక్కడ. ఇప్పుడు ఒక 3 టేబుల్ స్పూన్స్ పాలు వేసుకుని ముందుగా రఫ్గా కలుపుకోవాలి. ఇంకా ఎక్కువ పడతాయి, కానీ ఫస్ట్ మనం బేసిక్గా మొత్తం అన్ని పాలు వేసేయకుండా ఫస్ట్ కొంచెం కొంచెం వేసి కలుపుకుంటే ఈ మిక్సింగ్ మనం ఎంత బాగా చేసుకుంటామో కేక్ అంత ఫ్లఫీగా అంత సాఫ్ట్గా వస్తుంది. ఈ కేక్లో కాఫీ పౌడర్ ఆప్షనల్. చూసారా, ఈ విధంగా కలుపుకున్న తర్వాత ఇప్పుడు నేను మళ్ళీ ఇంకొక 3 టేబుల్ స్పూన్స్ పాలు వేసుకుంటున్నాను. ఈ విధంగా ఒక డైరెక్షన్లోనే కలుపుకోవాలి. మిక్సింగ్కి మనం ఫోర్క్ వాడాల్సిన అవసరం లేదు, స్పూన్తో చేసినా బాగా వస్తుంది. మనం ఎంత బాగా మిక్సింగ్ చేస్తామో లంప్స్ లేకుండా అంత ఫ్లఫీగా వస్తుంది. చూసారా, మన కన్సిస్టెన్సీ ఇప్పుడు ఇలాగుంది. అవి యాక్చువల్లీ బబుల్స్ బయటకు వచ్చినవి వైల్ మిక్సింగ్ బికాస్ ఆఫ్ బేకింగ్ పౌడర్. ఇప్పుడు ఫైనల్గా ఒక 1 టేబుల్ స్పూన్ పాలు వేసుకుని నేను కన్సిస్టెన్సీని ఫైనల్గా అడ్జస్ట్ చేసుకున్నాను. చూడండి, దిస్ షుడ్ బి ద కన్సిస్టెన్సీ. ఓకే, ఇంకా మనం దీన్ని అవెన్లో పెట్టుకుని మైక్రోవేవ్ మోడ్లో 1 మినిట్ పెట్టుకుని కుక్ చేసేద్దాం. ఇప్పుడు మైక్రోవేవ్ మోడ్లో హై హీట్ని మీరు చూస్ చేసుకోవాలి. కొన్ని అవెన్స్లో 750 వాట్స్ ఉంటుంది, కొన్నిటిలో 800 వాట్స్ ఉంటుంది. ఇక్కడ మా అవెన్లో 900 వాట్స్ మ్యాక్సిమం హీట్. సో 900 వాట్స్లో 1 మినిట్ పెట్టాను. అండ్ సీ ద యమ్మీ 1 మినిట్ మగ్ కేక్ ఈజ్ నౌ పర్ఫెక్ట్లీ రెడీ. ఇప్పుడు ఒక ఇంపార్టెంట్ టిప్ చెప్తాను, చూడండి. మైక్రోవేవ్ నుంచి తీసిన వెంటనే ఫస్ట్ మధ్యలోకి ఇలాగా ఓపెనింగ్ క్రియేట్ చేస్తే మీరు ఫోక్ తోటి లోపల ఉన్న హీట్ బయటకు వచ్చి కుకింగ్ ఆగిపోయి మీ కప్ కేక్ ఆఫ్టర్ కూలింగ్ డౌన్ ఇంత పర్ఫెక్ట్ ఫ్లఫీనెస్తో ఉంటుంది. ఇప్పుడు మీకు ఈ పర్ఫెక్ట్ కేక్ టెక్స్చర్ని చూపిస్తాను, చూడండి. సీ లోపల కూడా బాగా కుక్ అయింది అండ్ ద బైట్ వాజ్ సో పర్ఫెక్ట్ అండ్ యమ్మీ. అండ్ yes, if you are new to my channel, please do not forget to subscribe to it and hit the bell icon for any future notifications. Thank you so much for watching. See you again in my next video.